హాయ్ ఫ్రెండ్స్, అందరికీ ప్రభు అయిన యేసుక్రీస్తు వారి పేరిట వందనాలు తెలియజేస్తున్నాను. నా పేరు రాంప్రసాద్, ayodhyalanka చర్చ్ ఆఫ్ క్రైస్ట్ నుంచి మాట్లాడుతున్నాను. అందరూ బాగున్నారా? ఈ సమయంలో మరి ayodhyalankaలో ఉన్నటువంటి వరద అప్డేట్స్ని మీకు తెలియచేయటానికి ఇష్టపడుతున్నాను. ఈరోజు గోదావరి నది ప్రవాహక ప్రాంతాల్లో ఉన్నటువంటి ప్రజలందరూ కూడా ఇబ్బంది పడుతున్నారు. మీరు రోజు కూడా న్యూస్ ద్వారా చూస్తున్నారు. చూడండి, ayodhyalanka ప్రాంతం కూడా మరి నీటితో మొలగటం జరిగింది. ఇది నిన్నటి అప్డేట్స్ అయ్యి నిన్నటి విజువల్స్ మాత్రమే. ఈరోజు కూడా ఇంకా వాటర్ ఎక్కువ పెరిగింది. ప్రియులారా, ఈ గ్రామం కోసం మీరు ప్రార్థన చేయాలని మనం చేస్తున్నాను. ఎందుకంటే ఈ జల దిగ్బంధంలో మరి ayodhyalanka ప్రజలంతా ఉన్నారని తెలియజేస్తున్నాను. ayodhyalanka మరుమూల ప్రాంతాన్ని మాత్రమే నేను ఈ వీడియో కవరేజ్ చేయిస్తాను. ఎందుకంటే నేను పరిచర్య చేస్తున్నటువంటి ఆ ప్రాంతంలో ఉన్నటువంటి అప్డేట్స్ని మీకు తెలియజేస్తున్నాను. పిల్లలు, మరి ఈ ప్రాంతంలో చాలామంది మరి ప్రజలు ఉన్నారు. వారి యొక్క గృహాల చుట్టూ కూడా వరద నీటితో మరి నిండిపోవటం జరిగింది. అలాగే ఈ వెళ్ళేది రోడ్డు మార్గం, ఇది రోడ్లు కూడా నీటితో నిండటం జరిగింది. మరి ఒక ఇంటి నుంచి ఒక ఇంటికి వెళ్ళాలన్నా ఇప్పుడు చాలా కష్టం పరిస్థితే. అంటే నిన్నటి దినం ఫొటోస్ లేకపోతే వీడియోస్ కనుక నిన్న దినం మోకాళ్ళ లోతు నీటిలోంచి నడిచి తీసినటువంటి వీడియోస్ ఇవి. అలాగే నిన్న దినం కూడా మరి మా గ్రామానికి అధికారులు రావటం కూడా జరిగింది. కలెక్టర్ గారు, అలాగే ఈ యొక్క ఆచంట నియోజకవర్గ శాసనసభ్యులు, మాజీ మంత్రివర్యులు శ్రీ రంగనాథరాజు గారు, అలాగే వారి యొక్క ప్రింట్ మీడియా బృందం రావటం జరిగింది. వారు నిన్న దినం వచ్చారు కనుక ఈ యొక్క గ్రామం కోసం ప్రార్థన చేయండి. ఎవరొచ్చినా ఏమైనా దేవుడు మనల్ని కాపాడాలి కనుక సుమారుగా 12 రోజులుగా ఎడతెరిపి లేకుండా వర్షాలు కురుస్తూనే ఉన్నవి. వాతావరణం అనుకూలంగా లేవు. మరి గ్రామస్తులంతా కూడా కూలీ నాలి చేసుకుని బ్రతికేటువంటి వారే కనుక వారిని మరి ప్రభుత్వం వారు ఆదుకోవాల్సినటువంటి వారు ఉన్నాం. అలాగే ఎవరైతే సహాయకులుగా ఉన్నారో దేవుడు ఆశీర్వదించిన కొలది వారు మరి వీరికి ఈ సమయంలో సహాయం చేయవలసిన అవసరం అయితే ఉంది. అలాగే మరి ఇది చూస్తున్నాం కదా ఈ విజువల్లో, ఇదన్నీ రోడ్డు మార్గం. అవి మరి రోడ్డు మీద నుంచి ప్రవహించి వెళ్తున్నాయి. సరైనటువంటి రోడ్డు లేకపోతే ఈ ప్రవాహంలో రోడ్లు కూడా ఉండవు. కనుక మరి సరైనటువంటి రోడ్లు లేనటువంటి ప్రదేశాల్లో ఈ వర్షాకాలం అంతా కూడా చాలా ఇబ్బంది పడవలసినటువంటి పరిస్థితి. అలాగే ఈ లంక ప్రాంతం నుంచి నిత్యావసర వస్తువులు తీసుకురావడం కోసం గోదావరి దాటి వెళ్ళవలసిన అవసరం ఉంటుంది. అయితే మరి ఈ సమయంలో అధికారులు సూచన ప్రకారంగా పడవలు దాటించేటువంటి అవకాశం అయితే ఉండదు. మరి ఏ రోజుకి ఆ రోజే కూల్ చేసుకుని వీరు తెచ్చుకుంటూ ఉంటారు. చూడండి, మనం చూస్తున్నాం ఈ జగనన్న కాలనీ అనేటువంటిది ఇచ్చారు. ఆ కాలనీలో కూడా నిన్నటి దినానికే అంటే ఈ యొక్క వాటర్ అలా చేరిపోయింది. ఇక భద్రాచలంలో రీడింగ్ చాలా ఎక్కువ చెప్తున్నారు. అందరూ కూడా భయాందోళనలు ఉన్నారు. ఎందుకంటే 1986లో మరి చాలా ఇల్లులు, అప్పటికి ఎక్కువ తాటి గృహాలు ఉండేవి కనుక చాలా ఇల్లులు మరి నేలమట్టం అయిపోయినాయి. చూడండి, ఇక్కడ విజువల్లో చూస్తున్నాం. ఇప్పటికే ఇంటి చుట్టూరు వచ్చేసింది. ఇది మరిమూలలో చర్చ్ ఆఫ్ క్రైస్ట్ ఉన్నటువంటి చోట, మందిరం ఉన్నటువంటి ప్రాంతం. దాన్ని కూడా మనం చూస్తాం. ఈ చుట్టూ కూడా వాటర్ మరి నిన్నటి దినానికే చేరిపోయింది. అంటే 13వ తారీఖు జూలైలో మరి తీసినటువంటి ఈ వీడియో. ఈ 14వ తారీఖు ఈరోజుకి ఇంకా వాటర్ ఎక్కువ లెవెల్ పెరగటం జరిగింది. చూసినట్లయితే మనమంతా ఈ విజువల్ చూస్తున్నాం. ఇక్కడ ఒక వాటర్ ప్లాంట్ కూడా ఉంది ప్రక్కనే. ఆ ప్లాంట్లో కూడా వాటర్
వాటర్ అందరూ కూడా అయోధ్యలంక ప్రజలంతా కూడా మరి ఉచితంగా వాటర్ తీసుకునేటువంటి అవకాశం మా ఎమ్మెల్యే గారు కల్పించడం జరిగింది. ఇదే ఈ విజువల్లో చూస్తున్నాం. ఇదే మరి చర్చ్ ఆఫ్ క్రైస్ట్ మందిరం చూడండి. అలాగే ఇది పుచ్చలంక రేవు ప్రాంతం. అయోధ్యలంక నుంచి అంటే పుచ్చలంక నుంచి మరుమూల చేరడానికి ఒక రేవుని ఏర్పాటు చేశారు. ఇది గోదావరికి రాకముందు 16 అడుగులు కిందకి ఉండేది గోదావరి నది. ఇప్పుడైతే 16 అడుగులు పైకి వచ్చింది. అందరూ కిందకి దిగి వెళ్ళేవారు. ఇప్పుడు ఆ యొక్క ఒడ్డుకు తాచేసి ఉంది కనుక ఇప్పుడు కిందకి దిగే అవసరం లేకుండా పైనే దిగేటువంటి అవకాశం. అంటే గోదావరి ఆల్మోస్ట్ మొత్తం లంకలంతా మొత్తం ఉన్నటువంటి అంతా కూడా మునిగిపోయటానికి ఒక అడుగు మేరేస్తే సరిపోతుంది. చూడండి, ఇది మరి క్రిస్తంగ భవనం, ఇది మందిరం భవనం కనుక ఈ చుట్టూ కూడా వాటర్ రావటం జరుగుతుంది. అది చూడండి నిన్నటిది. ఈరోజుకి ఇంకా ఎక్కువ వాటర్ చేరటం జరిగింది. సుమారుగా నేను మరి మళ్ళీ రావటం జరిగింది. చాలా లోతు వచ్చింది కనుక ఈ యొక్క ప్రాంతం కోసం అలాగే సంఘం కోసం ఈ గ్రామంలో నివసిస్తున్నటువంటి అందరి కోసం ప్రార్థించండి. నిండుదినం మరి అధికారులు రావటం జరిగింది. కోడేరు ఆ ప్రాంతంలో వారి యొక్క బోటు ఏర్పాటు చేసుకుని అక్కడి నుంచి మరి బయలుదేరి అలా లంకలను చూసుకుంటూ వచ్చారు. అంటే నేడు దినానికి ప్రవాహం తక్కువే ఉంది. ఈ కలెక్టర్ గారు మనం చూస్తున్నాం, స్త్రీ లేడీ. మరి అలాగే మంత్రివర్యులు అంటే మాజీ మంత్రివర్యులు రంగనాథరాజు గారు, అంతే వారి యొక్క బృందం, సెక్యూరిటీ, అలాగే ప్రింట్ మీడియా వాళ్ళంతా నేడు దినం రావటం జరిగింది. వారందరూ ఇలా మరి గోదావరి మీదుగా మన యొక్క అయోధ్యలంక ప్రాంతం రావటం జరిగింది. మరుమూలలో మరి వారు దిగి పడవ, అలాగే అక్కడి నుంచి మరి ఒక ట్రాక్టర్పై అలాగే రైస్ వ్యాన్ మీద మరలా ఎక్కి ఈ మరుమూల నుంచి అలా వెళ్తున్నారు. జస్ట్ రోడ్డుకి అప్పుడు నిన్నటికి రోడ్స్ అయితే ఎత్తుకున్నాయి కాబట్టి సిమెంట్ రోడ్స్, సీసీ రోడ్స్ కాబట్టి ఆ రోడ్డు సౌకర్యంలో సుమారు 1 కిలోమీటర్ లోపే వారు ప్రయాణం చేసి మళ్ళీ అక్కడి నుంచి పడవ ఎక్కి వెళ్ళటం జరిగింది. మరి పోలీస్ బృందం వీరంతా ట్రాక్టర్ మీద వెళ్ళారు. అలాగే మన మంత్రివర్యులు రంగనాథరాజు గారే వాహనాన్ని నడుపుకుంటూ కలెక్టర్ వారిని ప్రక్కన కూర్చోబెట్టుకుని తీసుకువెళ్తున్న దృశ్యం మనం చూస్తున్నాం. మరి అలాగే ప్రభుత్వం వారైతే ఇక్కడ మరి ఆరోగ్యం కోసం టాబ్లెట్స్ ఇవ్వటం జరిగింది. చూడండి, ముసలమ్మ ఆవిడ సాల్వ వేశారు రాజుగారికి. పాపం ఆవిడకి సరైనటువంటి ఇల్లు లేదు. ఆవిడ ఆశ ఏంటంటే ఏమైనా ఇల్లు కట్టిస్తారనేటువంటి ఆశ. ఇంకా ఏదో బూడిద గుమ్మడికాయ కూడా ఇచ్చింది. మరి చూస్తున్నాం మనం, మరి అంతా వాటర్తో నిండిపోయింది. మరలా పుచ్చలంక ప్రాంతం వెళ్ళి నక్కిలంక ప్రాంతానికి వెళ్ళి అక్కడ కూడా కొంతమందిని కలిసి అలా ఇంకా, ఎందుకంటే ఈ ఆచంట కాన్స్టిట్యున్సీలో ఉన్నటువంటి మరి ఆ ప్రాంతాలన్నీ కూడా అలా తిరిగి రావటం జరిగింది. ప్రియులారా, మరి మొత్తం వాటర్తో అయితే నిండిపోయింది. కలెక్టర్ గారు కూడా నిన్న మరి రావటం అవన్నీ చూడటం జరిగింది. ఎందుకంటే మన పశ్చిమ గోదావరి జిల్లాని మరి భాగాలుగా చేశారు కదా, మరలో జిల్లాలు చేశారు కనుక ఇది మనకి భీమవరంలోనే జిల్లా ఏర్పాటు చేయటం, దగ్గరలోనే ఈ కలెక్టర్ వారు ఉండటం ఈజీగా రావడానికి అవకాశం ఉంది. చూడండి, ఇవన్నీ కూడా ఇళ్ళ చుట్టూ వాటర్ నిండిపోయినటువంటి పరిస్థితి కనుక ప్రియులారా, ఒక విషయం మరి ప్రార్థన చేయండి ఈ గ్రామం కోసం. ఖచ్చితంగా ప్రతి అవసరత తీర్చుకోవడం కోసం వీళ్ళు కూలినాలు చేసుకునేటువంటి వారు కనుక ప్రభుత్వం ముఖ్యంగా ఆదుకోవాలి. వారు కూడా అది కొంచెం సహాయకులుగా ఉంటారు. ఇంకా ఎవరైనా సహాయకులుగా ఉండి మరి వేరేకి మరి సహాయం చేస్తే చాలా మంచిదని ఆశిస్తున్నాం. మేము ప్రార్థన చేయటమే కాకుండా సహాయకులుగా కూడా ఉంటే మంచిదని నా ఆశ. మరి చూడండి, కలెక్టర్ గారు వెళ్తున్నటువంటి దృశ్యాలు మనం అయితే చూస్తున్నాం. ఇది నిన్నటి అప్డేట్స్. మరి ఈరోజు ఇంకా వరద పెరిగింది. ఈరోజైతే రారు, ఎందుకంటే వారి సెక్యూరిటీ ఇబ్బంది అవుతుందని చెప్పి
నిన్నటి దినమే వారు రావటం జరిగింది. ఓకే. ఇంకా ఎగువన ఇంకా వర్షాలు పడుతున్నాయి, ఇంకా ఎక్కువ ఇబ్బందులకు గురవుతారని తెలపడం జరిగింది. ఓకే బ్రదర్స్. ఓకే ఫ్రెండ్స్, మరి ఈ వీడియోలో చూసినందుకు అందరికీ వందనాలు. ఓకే, మరి షేర్ చేయండి, లైక్ చేయండి, ఖచ్చితంగా మీ కామెంట్స్ తెలియజేయండి. ఇక్కడ మనం చూస్తున్నాం, ఇదంతా మా ఇంటికి వెళ్ళేటువంటి ప్రాంతం. సుమారుగా చర్చ్ దగ్గర నుంచి 1 కిలోమీటర్ పైనే మా గృహానికి వెళ్ళాలి. నిన్నటి దినం మరి చర్చ్ దగ్గరికి వచ్చి తర్వాత తిరిగి మేము వెళ్తున్నటువంటి సమయంలో తీసినటువంటి వీడియో ఇది. నేను అలాగే నా భార్య, నా కుమార్తెని ఎత్తుకుని ఈ నీటిలో వెళ్తున్నటువంటి దృశ్యాలు ఇవి. ఇక్కడ వెళ్తున్నటువంటి సమయంలో వీడియో తీయడం జరిగింది. ఇదిగో మా పాపతో వెళ్తున్నాం. అంటే ఒక చోట తక్కువ వాటర్ ఉంటుంది, ఒక చోట ఎక్కువ వాటర్ ఉంటుంది కనుక. ఓకే ఫ్రెండ్స్, మరి మా కోసం ప్రేర్ చేయండి. థ్యాంక్ యూ. మరి అందరూ కూడా ఈ యొక్క వీడియో చూస్తున్న ప్రతి ఒక్కరికి కూడా నా యొక్క ప్రత్యేకమైన వందనాలు. మీ కామెంట్స్ తెలియచేయండి. థ్యాంక్ యూ. ప్రే ఫర్ మీ. అలాగే వందనాలు. గాడ్ బ్లెస్ యూ. దేవుని చిత్తమైతే రేపు మరిన్ని అప్డేట్స్తో మేము ముందుంటాను. గోదావరి సంబంధించిన అప్డేట్స్ మీకు తెలియజేస్తానికి దేవుని చిత్తమైతే రేపు మరికొన్ని విషయాలు ఇక్కడ ఉన్నటువంటి పరిస్థితులను మీకు తెలియజేయడానికి ఇష్టపడుతున్నాను. థ్యాంక్ యూ బ్రదర్. అందరికీ థ్యాంక్ యూ సిస్టర్స్. ఈ యొక్క వీడియో చూస్తున్నటువంటి ప్రతి ఒక్కరికి, స్నేహితులకి అందరికీ కూడా వందనాలు. అరే గాడ్ బ్లెస్ యూ.